ވޯލްޑް ރިސައިކްލިން ޑޭއާ ގުޅުވައިގެން އެޗްޑީސީން ތައާރަފްކޮށްފައިވާ އެއްގެއިން އަނެއްގެއަށް ކެމްޕޭނަކީ، ހުޅުމާލޭގަ ދިރިއުޅޭ ރައްޔިތުންގެ މެދުގަ އެއްބައިވަންތަކަން އާލާކުރުމުގެ ގޮތުން ތަފާތު އެކިއެކި ޕްރޮގްރާމްތައް ހިމެނޭ ގޮތަށް ތައާރަފްކޮށްފައިވާ ކެމްޕޭނެއް. މިގޮތުން މި ކެމްޕޭން ބެހިފައި ވަނީ މައިގަނޑު ތިން ބަޔަކަށް. އެއީ ރޯދަމަހުގެ ކުރިން ގެންދާ ހަރަކާތްތަކަކާ، ރޯދަމަހުގެ ތެރޭ ގެންދާ ހަރަކާތްތަކެއް އަދި އެއަށްފަހު އީދާ ގުޅުވައިގެން ކުރިއަށް ގެންދެވޭ ހަރަކާތްތަކެއްގެ މައްޗަށް. ރޯދަމަހުގެ ކުރިން ގެންދަން ހަމަޖެހިފައިވާ ޕްރޮގްރާމަކީ، ގޭތެރޭގަ ގެންގުޅޭ ސާމާނު އަދި ފަރުނީޗާ ފަދަ ތަކެތި ބޭނުންޖެހިފައިވާ އެހެން ފަރާތްތަކަށް ހަދިޔާކުރުމުގެ ފުރުސަތު ހުޅުވާލުމުގެ ގޮތުން ކުރިއަށް ގެންދެވޭ ޕްރޮގްރާމެއް. ރޯދަމަހުގެ ތެރޭގަ ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައި ވަނީ، ކާބޯތަކެއްޗަށް ބޭނުންޖެހިފައިވާ ފަރާތްތަކަށް އެ ހަދިޔާކުރުމުގެ ފުރުސަތު ހުޅުވާލުން. އަދި އީދާ ގުޅުވައިގެން އީދު ހަދިޔާ ބަދަލުކުރުމުގެ ޕްރޮގްރާމެއް ވެސް މި ކެމްޕޭންގެ ތެރޭގަ ހިމެނޭ. އެއްގެއިން އަނެއްގެއަށް ކެމްޕޭންގެ ދަށުން ގޭތެރޭގަ ހިފާ ގެންގުޅޭ ސާމާނު އަދި ފަރުނީޗާ ފަދަ ތަކެތި ހަދިޔާކުރުމަށް ބޭނުންވާ ފަރާތްތަކަށް މި މަހުގެ 24 ވާ ބުރާސްފަތި ދުހުގެ 2:00 ފެށިގެން ހޮނިހިރު ދުހުގެ 2:00 ހުޅުމާލޭގެ ރުއްގަނޑު 1 އަދި ރުއްގަނޑު 2ގަ އެ އިންތިޒާމް ހަމަޖެހިފައި ވާނެ. އަޅުގަނޑުމެންގެ އުއްމީދަކީ، މި ކެމްޕޭންގެ ސަބަބުން ރަށްވެހި ގުޅުން އާލާވެ، އަދި އެއްބަޔަކު އަނެއްބަޔަކަށް އެހީތެރިވެދޭ މުޖްތަމަޢެއް ބިނާވެގެން ދިޔުން.